హలో ఎవ్రీవన్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఈరోజు వీడియోలో మనం ఒక ఇంపార్టెంట్ టాపిక్ గురించి తెలుసుకుందామండి. ఉత్తరాఖండ్లో జలప్రలయం సంభవించి సుమారు 120 మంది కార్మికులు గల్లంతుకు కారణమైంది. అసలు ప్రమాదానికి కారణం ఏంటి? మంచు చర్యలు ఎందుకు విరిగిపడతాయి? ప్రతి సంవత్సరం లక్షలలో ప్రజలు ఎందుకు నిరాశ్రయులవుతున్నారో ఈ వీడియోలో పూర్తిగా తెలుసుకుందాము. ఉత్తరాఖండ్ అనగానే గుర్తొచ్చేది హిమాలయాలు, హిమానీ నదులే. అందులోని ఓ హిమానీ నదమే నందాదేవి గ్లేసియర్. మన దేశంలో కాంచనగంగ తరువాత అత్యంత ఎత్తైన మంచు పర్వతం ఈ నందాదేవి గ్లేసియర్. ఆదివారం ఉదయం ఈ మంచు పర్వతం నుంచి మంచు చర్యలు విరుగుపడడంతో గంగా నది ఉపనదులు అయిన ధౌలిగంగా, అలకనంద నదులకు నీరు పోటెత్తింది. నీటి ఒత్తిడి, మంచు కింది భాగంలో భూకంపం సంభవించడం, మంచు పొరలలో కదలికలు, భారీ వర్షాలు కురిసినప్పుడు ఈ హిమానీ నదుల నుంచి మంచు చర్యలు విరుగుపడుతుంటాయని నిపుణులు చెబుతున్నారు. వాతావరణ ప్రభావం కారణంగా హిమానీ నదాలు వేగంగా కరుగుతుంటాయని 2019 నాటి ఓ అధ్యయనం హెచ్చరించింది. పెద్ద ఎత్తున విద్యుత్ ప్రాజెక్టులు నిర్మించడము ఇక్కడ పర్యావరణాన్ని దెబ్బతీస్తుందని పర్యావరణ శాస్త్రవేత్తలు అభిప్రాయపడుతున్నారు. ప్రస్తుత ప్రమాదానికి వీటిల్లో ఏది కారణమనేది ఇంకా తెలియరాలేదు. మంచు చర్యలు విరిగిపడినప్పుడు పెద్ద మొత్తంలో నీరు ప్రవహిస్తుంది. కొన్నిసార్లు రోజుల తరబడి నీరు ప్రవహించిన దాఖలాలు ఉన్నాయి. ఇవి వరదలకు కారణమవుతుంటాయి. హిమాలయ సానువులలో ఉత్తరాఖండ్ ఉండటం వల్ల ఇక్కడ తరచూ ఇలాంటి వరదలు సంభవిస్తుంటాయి. 2013 జూన్లో ఉత్తరాఖండ్లో సంభవించిన వరదలు కొండ చర్యలు విరిగిపడడంతో 5700 మంది ప్రాణాలు కోల్పోయారు. బ్రిడ్జిలు, రోడ్లు పూర్తిగా ధ్వంసమయ్యాయి. ధౌలిగంగా నది ఉప్పొంగింది. నిర్మాణంలో ఉన్న విద్యుత్ ప్రాజెక్టును ధ్వంసం చేసింది. సుమారు 125 మంది కార్మికుల గల్లంతుకు కారణమైంది. అంతేకాకుండా సుమారు 3 లక్షల మంది ఈ వరదల్లో చిక్కుకున్నారు. ఆనాటి వరదలు గుర్తొస్తే ఉత్తరాఖండ్ వాసులు ఇప్పటికీ వణికిపోతుంటారు. సో ఫ్రెండ్స్, ఇదండి ఉత్తరాఖండ్ జలప్రలయానికి కారణం. మరిన్ని లేటెస్ట్ అప్డేట్స్ కోసం నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. నా ఛానల్ని ఫస్ట్ టైం చూసినట్లయితే కనుక లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోమాకండి. థ్యాంక్ యూ ఫర్ వాచింగ్.